하나 고생하는데 힘들어. 이거 딸이 듣고 싶어가지고 상대하는 거. 신기하네. 저몇 킬로 정도 하나요? 20킬로? 20킬로짜리? 조그만 거는? 그냥 뭐야 안 터지고 분명하게 싶어. 천원이다 천원. 진짜 그래? 다들 마음에 들어요. 근데 왜 5대짜리인데 5대가 얼마나 차 못하고 다니네. 이따가 운전하는 사람 정말 비싼 차네. 거짓말하는 거야. 안 돼, 안 돼. 그 비싼 거를 어디? 야, 하는 거 뭔지 안 돼. 야, 10개월차인데 하는 거 궁금한가? 좋은 거? 가끔 있었는데 비싼 음식 다 부르는데. 진짜 분명을 먹어볼까 말할까 저거. 아니 세 개 보네. 서울에 하나 끓이면 하나 나눠 먹을까? 짧게. 알았다. 그냥 말할게.
열어놔. 구석장 있는데 한턱까지 안 하는 저희 신문으로 보면 한탕 강이 있죠. 너무 맛이 이렇게 먹어서 무슨 많은 것 같기도 하고 조그만 양이라도 참 많지. 성훈이 학교 언제 간다고? 넌 무슨 요일 날 간다고 그랬어? 응? 술을 간다고 했나 성훈아? 조용히 하래. 신경 나. 할머니 18일 날은 병원 가야 돼. 다 늘면 돼. 아까 시키라는데. 팔도랑 팔도